ވޯލްޑް ކަޕްގެ އެންމެ ފޯރިގަދަ އެއްކަމަކީ ކޮބާ ކިހާވަރެއް ސްކޯ ވާނީ މި ސުވާލު. މިރޭގެ ސްކޯ ކިހިނެއް ވާނެ ނޫނީ އެމީހަކަށް އެއްކަލަ މި ސްކޯ އަބަދުވެސް އަހާލާނެ ރައްޓެހިން ތެރޭގަ ވެސް ނޫނީ އާއިލާ ތެރޭގަ ކަމުގަ ވެސް އޮފީސް ތެރޭގަ ކަމުގަ ވެސް އެންމެ ފޯރިގަދަކޮށް ކުރެވޭ އެއްކަމަކީ އެ ސްކޯ ދިމާކުރުން. އެހެންނަމަވެސް މިކަމަށްޓަކާ ވަރަށް ހާއްސަ އެޕެއް މިވަނީ އަޅުމެންގެ މި ޒުވާން ދެ ޑިވެލޮޕަރެއް ވެގެން ތައްޔާރުކޮށްފަ މިވަނީ ބޯލް ޕްރެޑިކްޝަން ކިޔާ އެޕެއް. އިނގޭތޯ ދެން މީ މިވަގުތު ރާއްޖޭގެ އެންމެ ޓްރެންޑިން އެއް އެޕް ނުވަތަ އެންމެ ވައިރަލް ވެފަވާ އެއް އެޕްލިކޭޝަން. މި އެޕްލިކޭޝަނާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހިއްސާކޮށްލުމަށްޓަކާ މި ދެ ޑިވެލޮޕަރުން ވެސް އަޅުމެންނާއެކު މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އެހެންކަމުން އަޅުގަނޑާ އެންމެ ގާތުން މުހައްމަދު ރިޒްވާން އަދި އަޅުގަނޑާ ރިޒްވާނާއެކު ޖެހިގެން އަލީ އިބްރާހިމް. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ކިހިނެއްތޯ ހާލު؟ ދެން މި އެޕްގެ ވާހަކަ ދެއްކުމުގެ ކުރިން ހަމަ އަޅުން މި ހިތަށް އަރަނީ މި ކިހިނެއް އުފެދިގެން އައި ހިޔާލެއްތޯ، މި ކިހިނެއްތޯ މި އެޕެއް ޑިވެލޮޕް ކުރަން މި ވިސްނުނީ ކިހިނެއް ކޮން ގޮތަކަށްތޯ؟ އަޅުމެން ފުރަތަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު ދެއްވީތީ. އަޅުމެން އެކަ ކުޑައިރުގަ އަޅުމެން އެންމެ ކުޑައިރުގަ ހަނދާނުގަ ހުރޭ އެކަ މި ފުޓުބޯޅައިގެ ފޯރި މި ހުންނަ މިންވަރު ދެއްތޯ. އަޅުމެންނަށް ހީވަނީ އަޅުމެންގެ މިހާރު ވެއްޖެ ކަމަށް ވަންޏާ ދިވެހި ފުޓުބޯޅައިގަ ވެސް ތަންކޮޅެއް ފޯރި ދަށްވެގެން އަތުވެއްޖެ ދެއްތޯ. އެކަމަކު މިކަހަލަ ބޮޑެތި މުބާރާތްތަކާ އެކީގަ އަނެއްކާވެސް ހަމަ މި ފޯރި އެބަ ދޭ ކުރިއަށް ދެއްތޯ. ދެން ފާހަގަކުރެވިފަ އެބަ ހުރޭ ބައެއް ޓީމް މި ގުރޫޕްތައް ހަދައިގެން ގޭ ތެރޭގަ ވެސް ނޫނީ އޮފީސް ތެރޭގަ ވެސް އެބަ ހުރޭ ވައިބަ ގުރޫޕް ކަހަލަ އެއްޗިހި ހަދާފަ ވެސް އެބަ ހުރޭ ސްކޯ ދިމާކުރަން ދެއްތޯ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކެއް ހަމަ މި އަޅުމެންގެ ތެރޭގަ ވެސް މިކަހަލަ ބޮޑެތި މުބާރާތްތައް ފެށިގެން ދާއިރު، ހިނގަމުން ދާއިރުގަ އަޅުމެންނަށް މި ވިސްނެނީ ކިހިނެއްބާއޭ ވާނެ އަޅުމެން މިކަމަށް ކޮންމެސް ކަހަލަ ސަޕޯޓެއް ދިނިއްޔާމަ، އަޅުމެންގެ ދާއިރާއިން ކޮންމެސް ކަހަލަ ސަޕޯޓެއް ދިނިއްޔާމަ. އެގޮތަށް ވިސްނާފަ އަޅުމެން މި ހެދީ އެކަ މި ބުނާ ކަހަލަ ގުރޫޕްތައް ހަދާއިރުގަ މެނޭޖް ކުރަން ތަންކޮޅެއް އެބަ އުނދަގޫވޭ. ސްކޯ ދިމާކުރާ ވަރާ މިންވަރާ މި ހުރިހާ އެއްޗެއް ޖަހައިގެން އެކްސެލް ޝީޓެއްގަ ހަދައިގެން މި އުޅެނީ ގިނަ ފަހަރު ދެއްތޯ. އެހެންވީމަ ތަންކޮޅެއް ފަސޭހަ ގޮތަކަށް މި މެނޭޖް ކުރެވޭނެ ގޮތެއް އެބަ އަޅުމެން އެބަ ވިސްނަން. އެހެންވީމަ އެ ގޮތުގެ މަތިން އަޅުމެން ހެދި އެޕްލިކޭޝަނެއް މި އެޕްލިކޭޝަން އަސްލު މި ހަދާފަ މީނީ އަނެއް މި ވަކި ވަކި ޓީމްތައް، ލެޓްސް ސޭ، އޮފީހުގަ ވަކި ގުރޫޕެއް ހަދާފަ، ގޭގަ މި އާއިލާ ތެރޭގަ ވަކި ޓީމެއް ހަދާފަ، މި ބައިވަރު ގުރޫޕްތަކެއް ހަދައިގެން ވެސް މި ޕްރިޑިކްޓް ކޮށްގެން އެކި ގުރޫޕްތަކުގަ ޖޮއިން ކޮށްގެން ވެސް އެބަ މި މުބާރާތްތައް ކަހަލަ ގޮތަކަށް މި އެބަ ކުރިއަށް ގެންދެވޭ ދެއްތޯ. އެހެންވީމަ އެއީ އަސްލު މައިގަނޑު މަގްސަދަކަށް އަޅުމެން މި ފޯރި އެކި ޓީމްތަކުގެ މެދުގަ މި އޮންނަ ފޯރި ހަމަ ގަދަކޮށްލުމުގެ ނިޔަތުގަ އަޅުގަނޑު ތައްޔާރު ކުރި އެއްޗެއް އަސްލު. ދެން ވަރަށް ގިނަ ފީޗާސްތަކެއްގެ ވާހަކަ ދެންމެ ތި ފާހަގަކުރީ ރިޒްވާން. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މިވަރުގެ މި ބޮޑު މުބާރާތެއް މިވަގުތު ފެށިގެން ހަމަ ދާއިރުގަ ވަރަށް ގިނަ ފަރާތްތަކުން އަބަދު ސްކޯ ދިމާކުރުމުގެ މިވެސް ވަރަށް ބޮޑު ކޮމްޕިޓިޝަނަކަށް ވެގެންދޭ. ކާކަށްތޯ އެންމެ ގިނަ މެޗުތަކުގެ ސްކޯ ދިމާ ކުރެވޭނީ؟ ދެން މިހާ ހިސާބަށް އައިރު މިހާރު މިއޮތީ ގަދަ 32 ފެށިފަ. މި ކިހިނެއްތޯ ތިބޭފުޅުންގެ އާންމު ތަރުހީބު ކިހިނެއްތޯ ސިފަކުރާނީ؟ ކިހާވަރެއްގެ ބޭފުޅުން މިހާރު ތިބޭފުޅުންގެ މި އެޕްލިކޭޝަންގަ އަނެއް މި އޯވަރޯލްކޮށް އެބަ ބޭނުން ކުރޭތޯ؟ އޯވަރޯލްކޮށް މިހާރު ހަމަ އެކްޓިވްކޮށް އުޅޭ އެބަ 800އަށް ވުރެން ގިނަ ބޭފުޅުން އެބަ އުޅޭ. ދެން އަނެއް ހީކުރި ވަރަށްވުރެން ބޮޑު ތަރުހީބެއް އަސްލު އަޅުމެންނަށް ލިބިފަ މީނީ. ދެން އެ ހުރިހާ އެއްޗަކަށް ބަލާފަ އަޅުމެން މި ޖުލައި 4ގަ މި ފެއްޓޭ ގަދަ 16 އަޅުމެން ހަމަ މިހާރު އިންނާނެ އަނެއް ގްލޯބަލް ޗާޓެއް ހަމަ ހުސް ދިވެހިން އޭގަ ހަމަ އެ ޗާޓަށް އަނެއްކާވެސް އާ ޗާޓެއް މި ހަދަނީ ގަދަ 16ގެ. އޭގެ ތެރެއިން އަޅުމެން އެބައިން ހަމަ ހާއްސަ އިނާމެއް. ދެން އަނެއް ޖޮއިން ކޮށްލާކަށް މާބޮޑު ކަމެއް ކޮށްލާކަށް ނުޖެހޭ، ހަމަ ވެބް އެޕަށް ސައިން އިން ކޮށްލީމަ ނިމުނީ. ދެން އަނެއް އޯލްރެޑީ ހުރި ތިބި ބޭފުޅުންނަށް ހަމަ އޮޓޯއިން އެއަށް އެލިޖިބަލް ވާނީ. ދެން އެ ފެމިލީ ގުރޫޕްސްތައް ހަދާފަ ހުރި ބޭފުޅުންނަށާ ހަމަ އޮފީސް ގުރޫޕްތައް ހަދާފަ ހުރި ބޭފުޅުން ހަމަ އޮޓޯއިން ދާނެ. ދެން އޭގެން އެކަ އެ ބޭފުޅުން ހަދާފަ ހުރި ގުރޫޕްސްތަކަށެއް އެއްވެސް ކަހަލަ އިންޓަފިއަރެންސް ނާންނާނެ. ކޮންމެ ގުރޫޕެއްގެ ހުއްޓަސް. ކޮންމެ ގުރޫޕެއްގެ ހުއްޓަސް. އެހެންވީމަ މި ގަދަ 16 ނޫންނަމަ ކުއާޓާ ފައިނަލާ ހިސާބުން އަނެއްކާވެސް އާ ބުރެއް، މުޅިން އާ ވަރަށް ފޯރިގަދަ ބުރެއް މި ފެށިގެން ދަނީ. ދެން ކޮބާތޯ މި މިސާލަކަށް ޕްރެޑިކްޓް ކުރާއިރުގަ ކިހާ ހިސާބަކުންތޯ، މިސާލަކަށް އާންމުގޮތަކަށް ގިނަ ފަހަރަށް މި އޮންނަނީ ފުރަތަމަ ހާފް، ދެވަނަ ހާފް ފެށުމުގެ ކުރިން އާންމުކޮށް ގިނަ ހިސާބުތަކުން މި ޕްރެޑިކްޓް. ތިބޭފުޅުންގެ ކިހިނެއްތޯ މި އޮންނަނީ؟ އަޅުމެން މިހާރު އިންނާނީ އަނެއް އެގްޒެކްޓް ސްކޯއަށް މި އިންނަނީ 5 ޕޮއިންޓް. ދެން މޮޅުވާ ޓީމެއް ގެސް ކުރާ ބަޔަކަށް މި އިންނަނީ 2 ޕޮއިންޓްސް. ވަރަށް ސިމްޕަލް ގޮތަކަށް މި އިންނަނީ، އެހާ ބޮޑަށް ކޮމްޕްލިކޭޓް ނުކުރަން ވެގެން. ދެން ޕެނަލްޓީއަށް ވެސް ހަމަ އަނެއް އެގްޒެކްޓް ސްކޯއެއް ދެއްވާ އެ ކޮށްލެވޭ ގޮތަށް މި އިންނަނީ. ދެން އަނެއް މިހާރު އަދި އޭގެ އިތުރަށް އެޕުގަ އަޅުމެން ހުންނަ ވަރަށް ބައިވަރު ފީޗާސްތަކެއް ހުންނާނެ ދިވެހިންގެ ތެރޭގަ މިތި ކުރިއެރުމަށް. މިސާލަކަށް އަނެއް އަޅުމެން ހާއްސަކޮށް އަނެއް އޭއައި މޮޑެލްއެއް އިންނާނެ ޓްރެއިން ކޮށްފަ ދިވެހިއަށް، ދިވެހިއަށާ ވޯލްޑް ކަޕަށާ. ސޯ، އަނެއް އެޕް ބޭނުންކުރާ ބޭފުޅުންނަށް ދިވެހިން ވާހަކަ ދައްކައިގެން ނޫނީ ދިވެހިން ޗެޓު ކޮށްލަން. އޯކޭ، ލެޓިން ދިވެހިން ވިޔަސް ޗެޓު ކޮށްލައިގެން ޖަވާބުވެސް ލިބޭނެ ހަމަ ޑައިރެކްޓްލީ. ދެން އަދި އޭގެ އިތުރަށް ހަމަ ފުޓުބޯޅައިގެ ނިއުސް ވެސް ލައިވް އަޕްޑޭޓް އަބަދުވެސް އަންނަމުންދާނެ. ހަމަ އެއްވެސް ކަހަލަ ބްރޭކިން ނިއުސްއެއް އަޔަސް ހަމަ އެޕް ތްރޫކޮށް ލިބޭނެ. ޕްލަސް އޭތިވެސް އަޅުމެން އިންނާނެ ފީޗަރއެއް ލާ ދިވެހިން އަނެއް މުޅި އޭތި އެއްކޮށް ޓްރާންސްލޭޓް ކޮށްލެވޭ ގޮތަށް. ތި ވަރަށް ރަނގަޅު ފީޗަރއެއް ކަންނޭ ތި ވިދާޅުވީ. ހުރިހާ ބޭފުޅުންނަކީ ލިޔަން ވެސް އެނގޭ ބޭފުޅުން ނުވެދާނެ، ފަހަރުގަ ބައެއް ކަހަލަ އެޕްލިކޭޝަންސް ބޭނުން ކުރަން ނޭނގޭ ބޭފުޅުން ވެސް ތިއްބަވާނެ. އެހެންވީމަ، ހަމަގައިމުވެސް އަޅުމެންނަށް ފާހަގަ މިކުރަނީ ތި ބޭފުޅުން ހަމަ މި އިޖްތިމާޢީ ގުޅުން އަޅުމެން އެއްބަޔަކު އަނެއްބައެއްގެ ދޭތެރޭގަ މި އޮންނަ އެކުވެރިކަން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ ވަރަށް ރަނގަޅު އެޕްލިކޭޝަނެއް ތައްޔާރު ކުރެވިފަ ތިއޮތީ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި ވޯލްޑް ކަޕަށް ފަހުގަވެސް އަޅުމެންނަށް މި އެޕް ހަމަ ފެނިގެން ދާނެތޯ ދެން ހުންނަ އެހެނިހެން މުބާރާތްތަކަށް. ވަރަށް ބޮޑެތި ލީގުތައް ވެސް އެބަ ހުރޭ. އެހެންނޫންތޯ؟ ރާއްޖޭގަވެސް މިހާރު ވަރަށް ފޯރީގަ ފުޓުބޯޅަ އަނެއްކާވެސް އަލުން ފެށިގެން އާ ހަރުފަތަކަށް ދިއުމުގެ މަސައްކަތުގަ ވާނެ. ކިހިނެއްތޯ ތިބޭފުޅުން މި އެކަންކަން އޮތީ އިންތިޒާމް ކުރެވިފަ؟ އަޅުމެން އަނެއް މި ހަގީގަތުގަ މި ވޯލްޑް ކަޕް ނިމުނީމަސް އަޅުމެން އެބަ އެހެނިހެން ލީގުތައް މި ޕްރިމިއާ ލީގު ކަހަލަ އިނގޭތޯ؟ އެކަހަލަ ލީގުތަކަށް ވެސް ހަމަ މީގެން އަނެއް ޕްރިޑިކްޓް ކުރެވޭ ކަހަލަ ގޮތެއް. ދެން ހަމަ ތި ވިދާޅުވި ގޮތަށް ދިވެހި ލީގު މީ އަޅުމެން ހަމަ އެންމެ މުހިއްމު އެއްކަންތައް މީ އަޅުމެން ދެކޭ ގޮތުގަ އިނގޭތޯ؟ އެއީ އަޅުމެންގެ ދާއިރާއިން މިކަހަލަ ކަމަކަށް ސަޕޯޓް ދެވޭނެ އެއް ގޮތްކަންނޭނގެ ދެއްތޯ؟ އެހެންވީމަ އަޅުމެން ހަމަ އޮފިޝަލީ އަޅުމެންނާ އެޕްރޯޗް ކޮށްފި ކަމަށް ވަންޏާމު ހަމަ ދިވެހި ލީގުތައް ވެސް މީގެ ތެރޭގަ ލާފަ ހަމަ ޕްރިޑިކްޓް ކުރެވޭނެ ކަހަލަ އިންތިޒާމެއް ހަމަ ހަމަޖެހޭ ކަހަލަ ގޮތަކަށް މިއޮތީ. އެހެންވީމަ މީ އަޅުމެންގެ އެއް އަމާޒު އެއީ ހަމަ ދިވެހި މި ފުޓުބޯޅައަށް ކޮންމެސް ކަހަލަ ހިދުމަތެއް ކޮންމެސް ކަހަލަ ގޮތަކަށް ދެވުން އެއީ. ދެން ފުޓުބޯޅައިގެ ވާހަކަ ދައްކާއިރުގަ މިހާރު މިހެން އަލަށް ބައްދަލުވީމަ އަހާލާނެ ކޮބާ ކޮން ޓީމެއްތޯ؟ މިފަހަރު ކޮން ޓީމަކަށްތޯ މެދު ސަޕޯޓް ވޯލްޑް ކަޕް؟ އަޅުގަނޑުގެ ޓީމު ހަމަ ރޭގަ ދިޔަ ވަރަށް ދެރަކޮށް. ޖަރމަން. ދެން ޕްރެޑިކްޓެއް ނުކުރެވޭނެ ހެން. އަލީ؟ ޕޯޗުގަލް ނޫން، ޕްރެޑިކްޓް ކުރެވޭނެ. ޕްރެޑިކްޓް ކުރެވިދާނެ. އެހެން އެކަމުގެ ބެދެއްތޯ؟ އަދި ޕޯޗުގަލް. އެހެން އަޅުމެން މިތިބީ އެއް ޓީމެއް އިނގޭތޯ ކުރިޔަށް އޮތީ. އެހެން އަދި އެބަ ކޮންމެސް ވަރެއްގެ އުއްމީދެއް އެބަ އެހެން އަޅުމެންނަށް. ދެން އަޅުގަނޑު އަދި ބޭނުންވޭ ވާހަކަ ބުނެލަން. ދެން އެޕްގެ އެބަހުރި މި ބުނާހެން ވަރަށް ބައިވަރު ފީޗާސް މި ޕްރޮގްރާމް ތެރޭގަ ހުރިހާ ފީޗާސް ނުކިޔާލަން. ދެން އަޅުގަނޑު ވަރަށް އަނެއް ލާ ހިތުން ލާފިން އަނެއް އެއް ފީޗާއެއް އިންނާނެ ކާޑް ކަލެކްޓް ކުރާ އެއްޗެއް. އަޅުގަނޑު ކުޑައިރު ހަނދާން ވޭ އެކަ މި ކުރީގަ ވިއްކާ ނިޓްރޯ ބިސްކޯދު. އެދޯ ބިސްކޯދުން ލިބޭނެ އެކަ ފުޓުބޯޅަ ކެރެކްޓަރގެ ސްޓިކާ. އެދޯ. ސޯ އެ ނޮސްޓަލްޖިކް ފީލް ގެންނަން ވެގެން އެޕު ތެރޭގަ އިންނާނެ އެކަ މި ޑެއިލީ ލިބޭނެ ކާޑެއް، ކޮންމެސް ޓީމެއްގެ ކާޑެއް، ހަމަ ރެއާ ކާޑާ އެކަ މި ލެޖެންޑަރީ ކާޑްސްއާ އެއްޗެސް ދޯ. ދެން ހަމަ ސްކޯ ރަނގަޅަށް ދިމާކޮށްފިޔާމު، އެގްޒެކްޓް ސްކޯ ވެއްޖާމު ޓޫ ކާޑް ލިބޭނެ ޑެއިލީ. ދެން ރަނގަޅު ޓީމް ދިމާކޮށްފިޔާ ވަން ކާޑް ލިބޭނެ. އެވެސް ހަމަ އަސްލު ބޮޑަށް އެކަ އެޕް މި ފުޓުބޯޅައާ ދޭތެރޭގަ އޮންނަ ޝައުގުވެރިކަން އުފައްދާ، އެކަކު އަނެކަކަށް މި ވާހަކަ ދައްކާލަން ކަމެއް އޮތް. އަދި ކާޑު ޑަބަލްވީމަ އެކަކު އަނެކަކަށް ޓްރޭޑްކޮށް ގިފްޓްކޮށް ވެސް ހެދޭ. ތި ހާދަ ރަނގަޅު ކަމެއް. އަޅުމެންނަކީ ނިޓްރޯ ބިސްކޯދު ތި ކާޑު އެއް ޒަމާނެއްގަ އެއްކުރި ބައެއް. ހަނދާންވޭ މި ފޮތެއްގަ ތަތްކޮށްގެން ބިސްކޯދަށްވުރެން ބޮޑަށް އަޅުމެން އެ ސްޓިކާ ޕެކް ހެދަން. ދެން މިހާރު ޑިޖިޓަލް ޒަމާނުގަ އަޅުމެންނަށް ހެދޭނީ ޑިޖިޓަލް ކޮށްތާ ދެން ދެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބޭފުޅުން ވަޑައިގެން އަޅުމެންނާ ތި ހަމަ ހޭދަކޮށްލެއްވި ވަގުތުކޮޅު. އަޅުމެން އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުންގެ އެޕްލިކޭޝަން ވެސް ގިނަ ބޭފުޅުން ސަބްސްކްރައިބް ކުރައްވާ ހަމަ މި ހިދުމަތުގަ ހަމަ ބައިވެރި ވާނެ ކަމަށް އިނގޭތޯ އަޅުމެން މި ބަލަނީ. ދެން މުޖްތަމަޢުގެ ތެރޭގަ މި އޮންނަ ގުޅުން އިތުރަށް ބަދަހި ކުރުމަށްޓަކާ ކުޅިވަރުގެ ތެރެއިން ތިބޭފުޅުންނަށް ކޮށްދެވޭނެ ވަރަށް ރަނގަޅު އަގުހުރި ހިދުމަތެއް މީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބޭފުޅުން. ޝުކުރިއްޔާ.